శ్రీకృష్ణార్యతనూజాతం ధన్వంతరి సమప్రభం వరాహమిహిరాచార్యం సర్వరోగహరం భజే. వాస్తవ కృష్ణుని చదువుతావా? Vasudeva, a lady aged about 37 years came to our dispensary with a foreign complaint. She was suffering from burning type of pain in lumbar region, which was radiating into both sides. But pain in the left side radiating to hip and lateral side of leg up to foot. 1 week ago, she had heavy work in office. Due to this reason, lumbago recurred. She was not in a position to move during pain. It was like catching type of pain, which was called fermentation. In 2007, she suffered from severe backache, bedridden for 2 days. At that time, she could not lie on hard surface. After acupressure treatment, she got relief. In the beginning, she used to suffer with backache during menses. At that time, she is used to suffer with constipation. It started after second delivery. That was in 2004. At that time, she ignored the pain because it was coming only during menses. But in 2007, started again suddenly. So she consulted an allopathic doctor. MRI lumbar spine done on 25th September 2007. Details were like this. L4 and L5 shows diffuse disc bulge with central prostration causing indentation on the anterior cervical sac, AP diameter of 8 mm. The posterior longitudinal ligament slightly elevated. L5-S1 shows diffuse disc bulge with central disc prostration and bilateral lateral recess compromise and posterior annular tear, thereby causing spinal canal stenosis. AP diameter of 7 mm. After MRI test, she was able to walk suddenly one fine morning. She could not stand. She suffered from burning pain in left leg. MNC recorded on 15th November 2000. Mild changes of demyelinating neuropathy. After that, now she was getting that much. Severe pain, that why she was getting tension. Menses was regular. Menstrual discharge lasts for 3 to 4 days. Flow was normal. With clots, she gets backache, which increases the flow. She also suffers with irritation and burning sensation of the body. She was mother of 2 children. Both were normal deliveries. Occasionally, she was giving pain in epigastrium. Sore belching, this problem started after using allopathic medicine. She was getting sound in right knee joint. Appetite, digestion was normal. Urine was normal. Bowels were regular. After getting job once in a while, she was suffering from constipation. Sweat was normal. Sleep was normal. But sometimes she wakes up in the middle of the sleep with erections, distension of the abdomen. She had no specific dreams. Occasionally gets fighting type of dreams. She likes spicy food. She had habit of taking tea and coffee. At her age of 18 years, she suffered from chickenpox. At her age of 12 years, she suffered from jaundice and used allopathic medicines. Her present and brother were healthy. Her maternal uncle had cardiac problem and her maternal grandfather expired at his age of 48 years in sleep with cardiac arrest. Her children were healthy. She gets anger if anybody cheats or tells lies and also comes late. But she never asked. In childhood, she was aggressive natured. If there was no mistake with her, she used to ask them. If does not ask, she would dwell in it in mind. At present, she changed this nature, but after seeing that particular person, she remembered that past incident after 3 to 4 days. She forgot it. Deserves company. She becomes restless when she was alone. She does not want to share her feelings with others. She completes work, never leaves it in the middle. She likes to do her work clean in front of elders. She plans everything and if her plan fails, she gets tension.
At present, she was using iron tablets, multivitamin tablets, and calcium tablets. Gurjigaru advised to continue iron and calcium tablets. On 17 February 2012, Gurjigaru administered colocin 200 one dose. She got relief in pain and she was suffering from vascular eruptions on legs since 2-3 months. 2-3 years ago, suffered with this type of eruptions. On 9th July, he repeated the dose. On 8th October, he prescribed Dioscorea 202 doses with 15 days gap. In December, he prescribed Naxalmica 201 dose. After that, she never came to our dispensary. చెప్పమ్మా. వాస్తవం ఈ కేసులో పేషెంట్ కి L4 L5 దగ్గర డిస్క్ బల్జ్, దాని వల్ల నర్వ్ కంప్రెషన్ అది ఉంది. దాని రిలేటెడ్ గా బుజ్జి మాస్టర్ గారు ఈ కేసులో కోలోసిన్ తో 200 తో స్టార్ట్ చేశారండి. తర్వాత కూడా డయాస్కోరియా కూడా ఆవిడ సడన్ గా సివియర్ బ్యాక్ ఎక్కువసేపు నుంచోలేకపోవడం అది కంప్లైంట్ చేశారు. దాని రిలేటెడ్ గానే కోలోసిన్ 2 టైమ్స్ రిపీట్ చేసి తర్వాత డయాస్కోరియా ఇచ్చారు. తర్వాత ఈవిడికి నక్సామ్కా 200 ఇచ్చారు. అది కూడా అనుకోవడం ఇక్కడ ఈవిడ చూస్తే దానికి రీజన్స్ షీ గెట్స్ యాంగర్ ఇఫ్ ఎనీబడి చీట్స్ ఆర్ టెల్స్ లైస్ అండ్ ఆల్సో కమ్స్ లేట్. అంటే ఎవరైనా చీట్ చేసిన అది ఆవిడకి యాంగర్ రావడము. షీ లైక్ స్పైసీ ఫుడ్. షీ హ్యాడ్ హ్యాబిట్ ఆఫ్ టేకింగ్ టీ అండ్ కాఫీ. ఇఫ్ దెర్ వాజ్ నో మిస్టేక్ విత్ హర్ షీ యూజ్ టు ఆస్క్ దెమ్. ఇట్ డస్ నాట్ ఆస్క్ దెమ్ డ్వెల్స్ ఇట్ ఇన్ మైండ్. ఆవిడ తప్పు లేకపోతే అడగాలి, అడగకపోతే అది ఆవిడ మైండ్ లో తొలిచేసినట్టు ఉంటుంది అన్నారు. ఆ పాయింట్ షీ కంప్లీట్ వర్క్ నెవర్ లీవ్స్ ఇన్ ద మిడిల్. షీ ప్లాన్స్ ఎవ్రీథింగ్ అండ్ ఇఫ్ హర్ ప్లాన్ ఫెయిల్ షీ గెట్స్ టెన్షన్. ఆవిడ అనుకున్నది టైం కి అయిపోవాలి, ఒకవేళ టైం కి అయిపోతే ఆవిడకి టెన్షన్ వచ్చేయడం. ఇలా ఈ బేస్ చేసుకుని అలాగే ఇక్కడ అలోపతిక్ మెడిసిన్స్ కూడా యూజ్ చేశారు ఆవిడ ఇంతకు ముందు. Occasionally, she was getting pain in epigastrium, sore belchings. This problem started after using allopathy medicines. Allopathy medicines use చేశాక గ్యాస్ ప్రాబ్లం అది రావటం. మెయిన్ ఈ పాయింట్స్ అన్ని బేస్ చేసుకుని తర్వాత వాళ్ళకి నక్సామ్క 200 ఇచ్చి ఉంటారు అనుకుంటున్నాను. వాస్తవం నమస్తే వేణుగోపాల్ గారు, విజయ కుమార్ గారు వాసుదేవ్ వాసుదేవ్ పూర్ణానందం గారు, కామేశ్వరరావు గారు. ఇక్కడ నేనేమనుకుంటున్నానంటే ఈ కేసులో మీకు ఇంతవరకు అన్ని సిస్టమ్స్ టచ్ చేశాం కానీ నెర్వస్ సిస్టమ్ టచ్ చేయలేదు. ఇంతవరకు కేసు రాలేదు కాబట్టి ఇక్కడ మైల్డ్ చేంజెస్ ఆఫ్ డీమైలినేటింగ్ న్యూరోపతి. ఈ పైన చెప్పినటువంటి ఎంఆర్ఐ రిపోర్ట్ మీకు ఆల్రెడీ తెలుసు, ఎందుకంటే ఎక్స్ప్లెయిన్ చేశాం కదా డిఫ్యూజ్ డిస్క్ బల్జ్ అంటే ఎలా ఉంటుంది. ఇవన్నీ కూడాను డిస్క్ ప్రొట్రూషన్ ఇవన్నీ మీకు తెలుసు. సో ఇక్కడ స్టెనోసిస్ అవన్నీ కూడా చెప్పాను. ఈ డీమైలినేటింగ్ న్యూరోపతి అంటే ఏమిటి అనేది ఇక్కడ చెప్దాం అనుకుంటున్నాను. అంటే ఇక్కడ నర్వస్ సిస్టమ్ కొంచెం టచ్ చేద్దాం. ఇప్పుడు క్లాస్ లో ఒక చిన్న వీడియో, అంటే అసలు నెర్వ్ అంటే ఏమిటి, అది ఎన్ని రకాలు ఏమిటి అనేది చెప్తా. చెప్పి నెక్స్ట్ దాంట్లో నెక్స్ట్ టైం కి ఈ జూమ్ లో ఈ ప్రాబ్లం ఏదో వచ్చింది కదా ఇప్పుడు అది రెక్టిఫై అయ్యేలా చేసి నెక్స్ట్ క్లాస్ లో జబ్బు గురించి చెప్తా. ఈ క్లాస్ లో ఎనాటమీ చెప్ తెలుసుకుందాం. కనిపిస్తుంది కదమ్మా. ఓకే మేడం కనిపిస్తుందండి. ఓకే, అసలు నెర్వ్ అంటే ఏంటి అనేది ఫస్ట్ మనం తెలుసుకుందాం. నెర్వ్స్ ఆర్ లైక్ కేబుల్స్ దట్ క్యారీ ఎలక్ట్రికల్ ఇంపల్సెస్ బిట్వీన్ యువర్ బ్రెయిన్ అండ్ ద రెస్ట్ ఆఫ్ యువర్ బాడీ. అంటే మనకి ఫస్ట్ నుంచి మనం నెర్వ్స్ గురించి చాలా జాగ్రత్తగా చదువుకుంటే తప్ప డెప్త్ కి వెళ్ళే కొద్దీ మనకి అయితే అర్థం కాదు. ఇక్కడ ఫౌండేషన్ పడకపోతే నెర్వ్స్ అనేవి ఏంటంటే కేబుల్స్ లాంటివి. అంటే అవి ఏం చేస్తాయంటే ఎలక్ట్రికల్ ఇంపల్సెస్ బిట్వీన్ బ్రెయిన్ కి బాడీకి మధ్యలో ఇంపల్స్ లాగా పనిచేస్తాయి. ఇక్కడ నుంచి మెసేజ్ ని పైకి తీసుకెళ్తే పైనుంచి మెసేజ్ కింద తీసుకొస్తాయి. అది కేబుల్స్ పనిచేసేది అదే కదా. దీస్ ఇంపల్సెస్ హెల్ప్ యూ ఫీల్ సెన్సేషన్స్ అండ్ మూవ్ దేర్ మజిల్స్. ఈ ఇంపల్సెస్ ద్వారా అవిలు పెయిన్ ఫీల్ అవ్వటము, పెయిన్ ఫీల్ అవ్వడం అనేది మాషారు అంటారు కదా,
అక్కడ చేతికి కాదు ఉండేది, మైండ్ ఫీల్ అవుతుంది పెయిన్ అని. సో ఇక్కడ ఈ పెయిన్ అని మైండ్ కి తీసుకువెళ్ళి అక్కడ నుంచి ఈ చెయ్యి అక్కడ వేడిగా ఉన్నదాని మీద పెట్టామనుకో, చెయ్యి కాలుతుంది కదా, ఆ కాలడం అనే దాన్ని పైకి బ్రెయిన్ కి తీసుకెళ్తాయి. వెంటనే అది ఇన్స్ట్రక్షన్ ఇస్తుంది, చెయ్యి తీసే అక్కడ తీసేస్తుంది. ఇలాగుంటది, ఇలా చేస్తుంది, ఇవి పనిచేస్తాయి నర్వ్స్. దే ఆల్సో మెయింటైన్ సర్టెన్ ఆటోనామిక్ ఫంక్షన్స్ లైక్ బ్రీతింగ్, స్వెట్టింగ్ ఆర్ డైజెషన్. అంటే ఇంకా వీటితో ఇదే పాటు ఆటోనామస్ అంటే ఏంటంటే ఆటోమేటిక్ గా, అంటే మన ప్రమేయం లేకుండా జరిగేటువంటి కొన్ని పనులు ఏంటవి, బ్రీతింగ్, చెమట పోయటము, అరుగుదల, అరగటం, మనం తీసుకున్న ఫుడ్. మనకు సంబంధం, మనతో సంబంధం ఏం లేదు కదా, అవి ఆటోనామస్, ఆటోనామిక్ అనమాట. వాటిని కూడా ఇది మెయింటైన్ చేస్తుంది, వాటికి కూడా పనిచేస్తాయి నర్వ్స్. నెక్స్ట్ నెర్వ్ సెల్స్ ఆర్ ఆల్సో కాల్డ్ న్యూరాన్స్. ఈ నెర్వ్ నెర్వ్లో ఉండేటువంటి ఆ సెల్స్ నెర్వ్ సెల్స్ ఏమంటారంటే న్యూరాన్స్ అని కూడా అంటారు అనమాట. నెర్వ్ సెల్స్ అనొచ్చు, న్యూరాన్స్, న్యూరాన్స్ అనేది మెడికల్ టర్మ్ గా గుర్తుపెట్టుకోవచ్చు. న్యూరాన్స్ ఆర్ ప్రెజెంట్ ఆల్ ఓవర్ యువర్ బాడీ, అంటే బాడీలో నెర్వ్స్ ఎక్కడెక్కడైతే ఉన్నాయో అక్కడంతా న్యూరాన్స్ ఉంటాయి, ఎస్పెషల్లీ ఇన్ యువర్ బ్రెయిన్ అండ్ స్పైనల్ కార్డ్. ముఖ్యంగా బ్రెయిన్ లోను స్పైనల్ కార్డ్ లోను ఎక్కువగా ఉంటాయి. బాడీ అంతా నెర్వ్స్ ఉన్నంతా న్యూరాన్స్ ఉంటాయి. నెర్వ్స్ టుగెదర్ విత్ యువర్ బ్రెయిన్ అండ్ స్పైనల్ కార్డ్ ఆర్ ద ఫౌండేషన్ ఆఫ్ యువర్ నెర్వ్ సిస్టమ్. ఈ ఈ నెర్వ్స్ అనేవి బ్రెయిన్ స్పైనల్ కార్డ్తో కూడి ఉండడాన్ని అది నెర్వస్ సిస్టమ్ అంటారు, మొత్తాన్ని కలిపి నెర్వస్ సిస్టమ్ అంటారు అన్నమాట. ఇవి రెండు రకాలు మెయిన్ గా, యూ హ్యావ్ టూ మెయిన్ టైప్స్ ఆఫ్ నెర్వ్స్. నెర్వ్స్ రెండు రకాలు ఉన్నాయి, ఒకటి సెన్సరీ నెర్వ్స్, మోటార్ నెర్వ్స్. సెన్సరీ అంటే క్యారీ సిగ్నల్స్ టు యువర్ బ్రెయిన్ టు హెల్ప్ యూ టచ్, టేస్ట్, స్మెల్, సీ. అంటే ఇచ్చే యొక్క టేస్ట్ ద్వారా కానీ, ఇప్పుడు ఈ చేదుగా ఉంది అనిపించింది అనుకోండి, లేదా టచ్ చేస్తే వేడిగా ఉంది అనిపించడం, లేకపోతే చూసిన దాన్ని ఈ ఇక్కడ అక్కడి నుంచి బ్రెయిన్ కి తీసుకెళ్తాయి అనమాట సిగ్నల్స్ ని, అవి సెన్సరీ నెర్వ్స్ తీసుకెళ్తాయి. మళ్ళీ అక్కడ బ్రెయిన్ ఏమైతే ఇన్స్ట్రక్షన్స్ ఇస్తుందో వాటిని మళ్ళీ ఆ ప్లేసెస్ కి క్యారీ చేయడం అనేది మోటార్ నెర్వ్స్ చేస్తాయి. మోటార్ నెర్వ్స్ క్యారీ సిగ్నల్స్ టు యువర్ మజిల్స్ ఆర్ గ్లాండ్స్ టు హెల్ప్ యూ మూవ్ ఫంక్షన్. వేడిగా ఉందనుకోండి, ఆ చెయ్యి తీసేయి అని బ్రెయిన్ పైనుంచి చెప్తుంది, తీసేస్తుంది చెయ్యి అలా అనమాట. ఇది ఇక్కడ ఇదే వాళ్ళు ఎక్స్ప్లెయిన్ చేస్తున్నారు బొమ్మ ద్వారా. ఇది ఆ ప్లేస్ అనుకోండి, మేకు, ఇది చూసారా మేకు గుచ్చాం, గుచ్చుకున్నాను అనుకోండి, పెయిన్ వస్తుంది కదా స్కిన్ దగ్గర. పెయిన్ రిసెప్టార్ ఇన్ ఫింగర్, ఇది ఫింగర్ తాలూకు ఒక ఒక ముక్క ఇలా ఉంటుంది కదా. ఈ ఇక్కడ నెర్వ్స్ ఉన్నాయి చూసారా, ఇది నెర్వ్. ఈ పెయిన్ ఇక్కడ గుచ్చేటప్పటికి ఇది ఇక్కడ దీనికి పెయిన్ తెలిసి ఇక్కడ నుంచి పెయిన్ రిసెప్టర్ అంటే రిసీవ్ చేసుకుని ఇక్కడ నుంచి ఇలాగ అది సెన్సరీ నెర్వ్ తీసుకెళ్తుంది ఇలా. సెన్సరీ న్యూరాన్, న్యూరాన్ అంటే ఏం చెప్పుకున్నాం, సెల్స్, నెర్వ్ సెల్స్. సెన్సరీ న్యూరాన్ క్యారీస్ నెర్వ్ ఇంపల్స్ టు ది స్పైనల్ కార్డ్, ఇక్కడ నుంచి స్పైనల్ కార్డ్ లోకి తీసుకెళ్తుంది. స్పైనల్ కార్డ్ ఇదంతా స్పైనల్ కార్డ్ ఇక్కడికి తీసుకెళ్తుంది. అక్కడ ఏమవుతుంది, అక్కడ తీసుకెళ్ళిన తర్వాత కనెక్టింగ్ న్యూరాన్ క్యారీస్ ఇంపల్స్ ఫ్రమ్ ది సెన్సరీ టు ది మోటార్ న్యూరాన్, అక్కడి నుంచి మోటార్ న్యూరాన్ కి పంపిస్తుంది ఇంపల్స్ ని, అది నెక్స్ట్ నువ్వు ఏం చేయాలి అనే దాన్ని. అప్పుడు ఇక్కడ అది ఇచ్చిన ఇన్స్ట్రక్షన్ ని ఈ మోటార్ న్యూరాన్ క్యారీస్ ఇంపల్సెస్ ఫ్రమ్ ది స్పైనల్ కార్డ్ టు ది మజిల్. ఇక్కడ మళ్ళీ ఎక్కడైతే నీకు ఫింగర్ కానీ ఏదైనా గుచ్చుకుని ఎక్కడైతే నొప్పి ఉందో అక్కడికి పంపిస్తుంది. ఇది ఇక్కడ నుంచి ఇలా వచ్చి వెంటనే చెయ్యి వెనక్కి లాక్కుంటాం, వేలో వెనక్కి లాక్కుంటాం, ఏది నొప్పి చేస్తారు, ఇది ప్రాసెస్ జరుగుతుంది. నెక్స్ట్ యు ఆల్సో హ్యావ్ టూ మెయిన్ గ్రూప్స్ ఆఫ్ నెర్వ్స్ బ్రాంచింగ్ అవుట్ ఫ్రమ్ యువర్ బ్రెయిన్ అండ్ స్పైనల్ కార్డ్. బ్రెయిన్ నుంచి స్పైనల్ కార్డ్ నుంచి ఒక రెండు మెయిన్ గ్రూప్స్ ఆఫ్ నెర్వ్స్ బ్రాంచెస్ వస్తాయి. ఏంటవి, క్రేనియల్ నెర్వ్స్ బ్రెయిన్ నుంచి వచ్చేవి. దీస్
నెర్వ్ పెయిర్స్, 12 పెయిర్స్ అనమాట ఇవి. ఒరిజినేట్ ఇన్ యువర్ బ్రెయిన్ అండ్ ఎక్స్టెండ్ త్రూ యువర్ ఫేస్ అండ్ హెడ్ అండ్ నెక్. ఈ 12 నెర్వ్ పెయిర్స్ కూడా బ్రెయిన్ దగ్గర నుంచి వస్తూ అక్కడి నుంచి అక్కడ పుడతాయి, ఫేస్ లోకి, తలలోకి, నెక్ లోకి ఎక్స్టెండ్ అవుతాయి అనమాట. క్రేనియల్ నెర్వ్స్ కెన్ హ్యావ్ సెన్సరీ ఫంక్షన్స్ అండ్ మోటార్ ఫంక్షన్స్ ఆర్ బోత్. ది క్రేనియల్ నెర్వ్స్ సెన్సరీ ఫంక్షన్స్ అంటే ఆ ఫేస్, హెడ్ నెక్ దగ్గర నుంచి ఇంపల్సెస్ ని పైకి బ్రెయిన్ దాకా తీసుకువెళ్ళే సెన్సరీ నెర్వ్స్ ఉంటాయి, ఆ ఫంక్షన్ ఉంటుంది. అక్కడ బ్రెయిన్ ఇచ్చే ఇన్స్ట్రక్షన్ ని మళ్ళీ ఇక్కడికి ఆ ప్లేస్ కి తీసుకొచ్చేటువంటి మోటార్ నెర్వ్స్ కూడా ఉంటాయి, రెండు కలిగి ఉంటుంది, ఉంటాయి ఈ నెర్వ్స్, నెర్వ్ పెయిర్స్ అన్ని కూడా రెండు నెర్వ్స్. ఫర్ ఎగ్జాంపుల్ క్రేనియల్ నెర్వ్స్ హెల్ప్ యూ మేక్ ఫేషియల్ ఎక్స్ప్రెషన్స్, మూవ్ యువర్ ఐస్, ప్రాసెస్ స్మెల్. అంటే క్రేనియల్ నెర్వ్స్ ఏం చేస్తాయి, ఫేషియల్ ఎక్స్ప్రెషన్, మనం నవ్వాలన్నా ఏం చేయాలన్నా, ఇప్పుడు నవ్వు వచ్చింది, ఇప్పుడు నవ్వు వస్తుందని పైకి ఇంపల్స్ వెళ్తుంది, అక్కడ నుంచి ఆ ఫేషియల్ మజిల్స్ అవన్నీ కూడా ఎలా, ఏవి ఎక్స్పాండ్ అవ్వాలి, ఏది ఎక్స్టెన్షన్ రావాలి, ఏది ఫ్లక్షన్ రావాలి అంత తెలుస్తుంది. ఆ విధంగా ఎక్స్ప్రెషన్ మారుతుంది, కళ్ళు కదిపించాలన్నా, స్మెల్ చేయాలన్నా, ఇవన్నీ అనమాట. నెక్స్ట్ స్పైనల్ నెర్వ్స్, ఇవి 31 పెయిర్స్. యు హ్యావ్ 31 పెయిర్స్ ఆఫ్ స్పైనల్ నెర్వ్స్ బ్రాంచింగ్ అవుట్ ఫ్రమ్ యువర్ స్పైనల్ కార్డ్. స్పైనల్ కార్డ్ నుంచి 31 పెయిర్స్ ఆఫ్ స్పైనల్ నెర్వ్స్ వస్తాయి. దీస్ నెర్వ్స్ క్యాన్ ప్రొవైడ్ సెన్సరీ ఫంక్షన్ అండ్ మోటార్ ఫంక్షన్ ఆర్ బోత్. ఇవి రెండు, ఇవి సెన్సరీ ఫంక్షన్ చేస్తాయి, మోటార్ ఫంక్షన్ కూడా చేస్తాయి, ఈ నెర్వ్స్ కూడా కలిగి ఉంటాయి. ఫర్ ఎగ్జాంపుల్ స్పైనల్ నెర్వ్స్ మే క్యారీ సెన్సేషన్స్ ఫ్రమ్ యువర్ జాయింట్స్ మజిల్స్ టు యువర్ స్పైనల్ కార్డ్. ఆ మజిల్స్ లో కానీ జాయింట్స్ లో కానీ ఏదైనా పెయిన్ కానీ, ఏదైనా గుచ్చుకున్నట్టు కానీ, ఏదైనా ఏ ఏ సెన్సేషన్ ఉన్నా అది స్పైనల్ నర్వ్స్ కి, ఈ సెన్సరీ నర్వ్స్ కూడా సెన్సరీ ఫంక్షన్ కూడా ఉంటుంది కాబట్టి అవి అక్కడ తీసుకెళ్తాయి స్పైనల్ కార్డ్ కి. అక్కడ ఇచ్చే ఇన్స్ట్రక్షన్ ని ఈ మోటార్ నర్వ్స్ మళ్ళీ ఆ ప్లేస్ కి మెసేజ్ ని క్యారీ చేస్తాయి. అంటే స్పైనల్ నర్వ్స్ ఆల్సో కంట్రోల్ సమ్ ఆఫ్ యువర్ రిఫ్లెక్సెస్ ఆర్ ఇన్వాలంటరీ రెస్పాన్సెస్ సచ్ యాజ్ పుల్లింగ్ యువర్ హ్యాండ్ అవే ఫ్రమ్ ఏ హాట్ స్టవ్. ఇవి కొన్ని రిఫ్లెక్సెస్ ని కూడా ఆపరేట్ చేస్తాయి అనమాట, స్పైనల్ నెర్వ్స్ కంట్రోల్ చేస్తాయి. అంటే అసంకల్పిత ప్రతీకార చర్య అంటారు చూడండి, వేడి కుక్కర్ వేడి తగలంగానే వెంటనే విత్ ఆటోమేటిక్ గా చెయ్యి వెనక్కి తీసుకుంటాం, వీటిని అసంకల్పిత ప్రతీకార చర్య అంటారు. అటువంటి రిఫ్లెక్సెస్ కూడా స్పైనల్ నెర్వ్స్ కంట్రోల్ చేస్తాయి అనమాట. వాట్ ఈస్ ద పర్పస్ ఆఫ్ నెర్వ్స్? నెర్వ్స్ యొక్క పర్పస్ ఏంటి? నెర్వ్స్ సెండ్ ఎలక్ట్రిక్ సిగ్నల్స్ ఫ్రమ్ వన్ పార్ట్ ఆఫ్ యువర్ బాడీ టు అనదర్. ఒక చోట నుంచి ఇంకో దానికి సిగ్నల్స్ పంపిస్తూ ఉంటున్నాం కదా. మెయిన్ వాలంటరీ మూమెంట్ అంటే మనకు కావాలన్న చేయి కదిపించడం, కాలు కదిపించడం, నడవడం, మాట్లాడటం, ఇవన్నీ కూడా వాలంటరీ మూమెంట్, మన చేతుల్లో ఉన్నటువంటివి. ఆ నన్నింటినీ కూడా నెర్వ్స్ చే పర్పస్ అనమాట, నెర్వ్స్ చేసే పని. సెన్సెస్ అంటే టచ్ కానీ, నొప్పి కానీ, చల్లదనం ఫీల్ అవ్వడం, వేడి ఫీల్ అవ్వడం, వైబ్రేషన్ ఫీల్ అవ్వడం, హియరింగ్ వినడం, బ్యాలెన్స్, సెన్స్ ఆఫ్ బ్యాలెన్స్, టేస్ట్, స్మెల్, సైట్, ఇవన్నీ స్పెషల్ సెన్సెస్ అంటారు పంచేంద్రియాలు, ఇవన్నిటినీ కూడా నెర్వ్స్ చేస్తాయి అనమాట. నా పర్పస్ ఫంక్షన్ అది. బ్లడ్ ప్రెషర్ రెగ్యులేట్ చేయడం, బ్రీతింగ్ రెగ్యులేట్ చేయడం, డైజెషన్, హార్ట్ రేట్, స్ట్రెస్ రెస్పాన్స్, ఇవన్నిటినీ కూడా నెర్వ్స్ యొక్క పర్పస్ ఫంక్షన్ ఇది, వీటిని చేయటం. సో ఇది అవుట్లైన్. అంటే కిందసారి మనము నెర్వస్ సిస్టమ్ గురించి చెప్పుకున్నాము, ఇది లాస్ట్ టైం చెప్పిన దాంతో పాటు ఇంకా కొన్ని సిమ్టమ్స్ ఉంటాయన్నమాట కొంచెం, అందుకని ఇది మీకు ప్లే చేయడం జరిగింది. ఏంటంటే ఇక్కడ వీడియో స్టార్ట్ చేసే ముందు చెప్పేది ఏంటంటే, వీడియో ఇంకా నేను ఆన్ చేయలేదు, చేస్తాను. ఇక్కడ చూడండి, ఇక్కడ కాదు.
అంటే ఈ నెర్వస్ సిస్టమ్ యొక్క ఫంక్షన్ ఏంటి అంటే ర్యాపిడ్ కమ్యూనికేషన్. అంటే ఈ కింద ఏం జరుగుతుందని వెంటనే పైకి కమ్యూనికేషన్ వెళ్ళిపోయి అక్కడి నుంచి మళ్ళీ ఇన్ఫర్మేషన్ తీసుకొచ్చి కిందకి అందిస్తుంది అనమాట. అది నెర్వస్ సిస్టమ్ యొక్క మెయిన్ పని. పూర్ణానందం గారు మీరు మ్యూట్ చేసుకోవాలి, అది దాని పని. ఇంకా ఇంకా ఈ నెర్వస్ సిస్టము మిగతా కొన్ని ఆర్గాన్స్ ఇంకా బయట ఎన్విరాన్మెంట్ కి కూడా రెస్పాండ్ అవుతుంది అనమాట. ఇంకా ఏంటంటే బాడీలో వచ్చేటువంటి చేంజెస్ ని గమనించి బాడీలో గాని సరౌండింగ్స్ లో గాని దానికి తగ్గట్టుగా రెస్పాండ్ అవుతుంది అనమాట ఈ నెర్వస్ సిస్టమ్ అనేది. ఇంకా ఇది ఎలక్ట్రికల్ సిగ్నల్స్ ఎలా ఉంటాయి, ఎంత ఫాస్ట్ గా కమ్యూనికేట్ అయిపోతాయి, ఆ విధంగా నెర్వ్ ఇంపల్సెస్ ఆ విధంగానే ఈ కమ్యూనికేషన్ అంత ఫాస్ట్ గాను ఉంటుంది. వీటిని నెర్వ్ ఇంపల్సెస్ అంటారు. ఈ విధంగా కమ్యూనికేట్ ఎలక్ట్రిక్ సిగ్నల్స్ లాగా కమ్యూనికేట్ చేయబట్టాన్ని నెర్వస్ ఇంపల్సెస్ అంటారు అనమాట. అంటే మనం ఇక్కడ వేడిది ఉందనుకోండి, ఇక్కడ వీడు చేయి పెడుతున్నాడు వేడి దాని మీద, ఇలా పెట్టగానే అక్కడ వేడిగా ఉందని వేడి తగిలి వెంటనే బ్రెయిన్ కి, ఇలా చూడండి ఇక్కడ నుంచి బ్రెయిన్ కి వెళ్ళటం, మళ్ళీ అక్కడి నుంచి వెంటనే చెయ్యి చెయ్యి అని వస్తుంది, ఆటోమేటిక్ గా చెయ్యి తీసేస్తాం. అంత ఫ్రాక్షన్ ఆఫ్ సెకండ్ లో అయిపోతుంది. ఎలక్ట్రిక్ సిగ్నల్స్ కూడా అంత ఫాస్ట్ గా పనిచేస్తాయి కదా, అదే వీటిని నెర్వ్ ఇంపల్సెస్ అంటారు అనమాట. నెక్స్ట్ వచ్చేసి ఇవి ఈ నెర్వ్ ఇంపల్సెస్, సరే ఈ నెర్వ్స్ లో ఇంకా నెర్వస్ సిస్టమ్ లో నెర్వ్స్ మెయిన్ ఏవి ఇంక్లూడ్ అయి ఉంటాయంటే బ్రెయిన్, స్పైనల్ కార్డ్, నెర్వ్స్. నెర్వస్ సిస్టమ్ అంటే ఏంటి, మేజర్ గా ఉండే ఇవి కాంపోనెంట్స్ ఏంటంటే బ్రెయిన్, స్పైనల్ కార్డ్. ఇది బ్రెయిన్, స్పైనల్ కార్డు, ఈ నెర్వ్స్ ఇవన్నీ అనమాట. నెక్స్ట్ వచ్చేసి ఈ బ్రెయిన్ అనేది పైన ఏంటి క్రేనియం, ఈ స్కల్లో ఉంటుంది కదా, అలా ప్రొటెక్ట్ చేయబడి ఉంటుంది. ఇది మెయిన్ సెంటర్ అనమాట బ్రెయిన్ అనేది. సో సెంట్రల్ నెర్వస్ సిస్టమ్ అంటారు ఇక్కడ ఉండేదాన్ని. తెలుసు అదేం చేస్తుంది బ్రెయిన్, ఇట్ రిసీవ్స్ ఇన్ఫర్మేషన్, ఇన్ఫర్మేషన్ ఇక్కడి నుంచి తీసుకుని మళ్ళీ ఏం చేస్తుంది, బై డెసిషన్ తీసుకుని బాడీని దానికి తగినట్టుగా కోఆర్డినేట్ చేస్తుంది, రెస్పాండ్ అయ్యేలాగా చేస్తుంది. అది బ్రెయిన్ పని. స్పైనల్ కార్డు కి ప్రొటెక్షన్ ఏముంది చుట్టూ, స్పైనల్ కాలమ్ అంటే వర్టిబ్రాల మధ్యలో ఉంటుంది కదా స్పైనల్ కెనాల్, స్పైనల్ కార్డ్ ఉంటుంది. అదేం చేస్తుంది, దాని ఫంక్షన్ ఏంటంటే కమ్యూనికేషన్ గేట్వే బిట్వీన్ ది బ్రెయిన్ అండ్ ద ట్రంక్ అండ్ లిమ్స్. అంటే బ్రెయిన్ నుంచి వచ్చేటువంటి అన్నిటినీ కూడా ఈ ట్రంక్, ట్రంక్ అంటే అప్పర్ పార్ట్ కదా ఇదంతా, ఈ ట్రంక్ కాళ్ళకి వాటికి మెసేజెస్ ని పాస్ చేసేటువంటి ఒక గేట్వే లాగా పనిచేస్తుంది అనమాట. పైనుంచి వచ్చింది ఈ నెర్వ్స్ ద్వారా ఏ ఆర్గానిక్ మొక్కలకి ఎటువంటిది సెట్ చేస్తుంది అనమాట. సో ఒక వైర్స్ లాగా అనమాట. సో ఇప్పుడు ఇంతవరకు వీడియో ఆన్ చేస్తాను. ఇక్కడ చూడండి ఇవి నెర్వ్ సెల్స్. ఇవి మనం ఒక నెర్వ్ తీసుకుంటే దే ఆర్ కంపోజ్డ్ ఆఫ్, ఆ నెర్వ్ సెల్ అనేది దేమేం కలిపి ఉంటుంది అంటే యాక్సాన్స్ ఆఫ్ న్యూరాన్స్. అంటే నెర్వ్ సెల్ ని న్యూరాన్ అంటారు, దాంట్లో పార్ట్స్ యాక్సాన్స్ అని ఉంటాయి. ఇంకా ఒక నాట్ లాగా ఉండేటువంటి గ్యాంగ్లియా అనేది కూడా ఉంటాయి అనమాట. ఇప్పుడు నేను చెప్పినట్టు వాళ్ళు అది ఇక్కడ చూడండి, ఇది యాక్సాన్స్ ఈ క్లస్టర్ గా ఉండి గ్యాంగ్లియా అయి ఉంటాయి. ఇవేం చేస్తాయి, ఈ గ్యాంగ్లియా అనేది రిలే సెంటర్స్ లాగా పనిచేస్తాయి అదనమాట. అంటే ఇన్ఫర్మేషన్ ని ట్రాన్స్మిట్ చేస్తూ ఉంటాయి ఒకదానికొకటి.
వీటన్నిటిని కలిపి ఈ బ్రెయిన్ కి సంబంధించి బ్రెయిన్ అండ్ స్పైనల్ కార్డ్ మేకప్ ద సెంట్రల్ నర్వస్ సిస్టమ్. వైల్ నర్వ్స్ అండ్ గ్యాంగ్లియా కాన్స్టిట్యూట్ ద పెరిఫెరల్ నర్వస్ సిస్టమ్. బ్రెయిన్ స్పైనల్ కార్డ్ అనేది మెయిన్ గా ఈ పనిచేస్తాయి, సెంట్రల్ లెవెల్లో పనిచేస్తాయి. ఈ మిగతావన్నీ కూడా పెరిఫెరల్ నర్వస్ సిస్టమ్ పనిచేస్తాయి. ఇక్కడ చూడండి, సెన్సరీ మోటార్ అంటే సెన్సరీ అంటే ఏంటంటే బయట నుంచి చేతికి ఏమైనా అవుతుంది అనుకోండి, ఇక్కడ నుంచి అక్కడికి స్పైనల్ కార్డ్ దాకా తీసుకెళ్తాయి. మోటార్ నర్వ్స్ అంటే అక్కడి నుంచి ఇన్ఫర్మేషన్ని తీసుకొస్తాయి, చేతి దాకా తీసుకొస్తాయి. మొత్తం ఇవన్నింటినీ కలిపి మిక్స్డ్ నర్వ్స్ అని కూడా అంటారు. పక్క పక్కన ఏ నర్వ్స్ ఉంటాయి? సో మొత్తం మీద నర్వ్స్ క్రేనియల్ నర్వ్స్ అంటే బ్రెయిన్ కి సంబంధించి ఉండేటువంటివి క్రేనియల్ నర్వ్స్ అంటారు. స్పైనల్ కార్డ్ దగ్గర ఉండేటువంటి నర్వ్స్ స్పైనల్ నర్వ్స్ అంటారు, స్పైనల్ కాలం నుంచి బయటకు వచ్చేవి. సో క్రేనియల్ నర్వ్స్ ఎక్కడ ఉంటాయి చూడండి, ఇక్కడ మెడల్ ఇక్కడ ఉండి కొన్ని సెన్సరీ మోస్ట్ ఆర్ మిక్స్డ్ హెడ్ నెక్ దగ్గర ఉంటాయి. హెడ్ నెక్ మీద దగ్గర పనిచేస్తాయి అంటే నర్వ్స్ అక్కడి నుంచి హెడ్ లోకి నెక్ లోకి వెళ్తాయి అన్నమాట, ఇంకా ఫేస్ లోకి కూడా వెళ్తాయి. ఇంకా వేగస్ నెర్వ్ అనేది ఒక 10th నెర్వ్, ఈ 12 పెయిర్స్ కదా, ఆ 10th నెర్వ్ ఇంటర్నల్ ఆర్గాన్స్ మీద కూడా పనిచేస్తుంది అని చెప్తున్నారు. ఈ స్పైనల్ నర్వ్స్ గుడ్ దగ్గరికి వస్తే ఇవి మొత్తం 31 పెయిర్స్ అనుకుంటా, అంతే 31 పెయిర్స్ ఆఫ్ స్పైనల్ నర్వ్స్ ఉంటాయి. అన్ని కూడా మిక్స్డ్ నర్వ్స్. మిక్స్డ్ నర్వ్స్ అంటే సెన్సరీ నర్వ్స్ మోటార్ నర్వ్స్ కలిసి ఉంటాయి అన్నమాట. ఇవి ట్రంక్ లింబ్స్, లింబ్స్ అంటే కాలు చేతులు, ట్రంక్ ఈ చెస్ట్ మొత్తం. ఇంకా ఆటోనోమస్ గా కూడా పనిచేస్తాయి అంటే అసంకల్పిత ప్రతీకార చర్య అంటారు కదా, ఆటోనోమస్ గా కూడా పనిచేస్తాయి. మన ప్రమేయం లేకుండా కూడా కొన్ని కార్డియాక్ మజిల్ వీటి మీద కూడా పనిచేస్తాయి. ఇక్కడ చూడండి చెప్తాను ఒక విషయం. అంటే ఈ క్రేనియల్ నర్వ్స్ అంటే ఈ బ్రెయిన్ లో ఉండేటువంటి నర్వ్స్ అన్ని కూడా ఈ హెడ్ నెక్ ఫేస్ వీటిల్లోకి నర్వ్స్ సప్లై ఉండి అక్కడ ఉండేటువంటి వాటిని బ్రెయిన్ కి తీసుకువెళ్తాయి. ఒక్క 10th నర్వ్ మాత్రమే, ఆ వేగస్ నర్వ్ అనేది మాత్రం ఇంటర్నల్ ఆర్గాన్స్ కడుపు వాటికి రిలేట్ అయ్యి ఉంటుంది. అయితే ఇంకా ఇక్కడ ఏంటంటే ఈ సెన్సరీ రిసెప్టర్స్ సెండ్ ఇంపల్సెస్ బై ద వే ఆఫ్ సెన్సరీ ఫైబర్స్. మీకు ఇందాక చెప్పుకున్నాం కదా ఈ సెన్సరీ ఫైబర్స్ అని, ఇందాక బాడీ నుంచి బ్రెయిన్ స్పైనల్ కాలం కి, స్పైనల్ కాలం నుంచి బాడీకి తీసుకువెళ్ళేవి నర్వ్స్ ఉంటాయని చెప్పుకున్నాం, సెన్సరీ అండ్ మోటార్. ఇంకా నెక్స్ట్ వచ్చేసి ఈ ఇవి బ్రెయిన్ లో ఉన్నటువంటి నర్వ్స్, స్పైనల్ కార్డ్ లో ఉన్నటువంటి నర్వ్స్, దాని నుంచి బయటకు వచ్చేటువంటి నర్వ్స్ గురించి చెప్పుకున్నాం. ఇప్పుడు పెరిఫెరల్ నర్వస్ సిస్టమ్, ఆ రెండువి స్పైనల్ కార్డ్ బ్రెయిన్ కి సంబంధించినటువంటి నర్వ్స్ ని సెంట్రల్ నర్వస్ సిస్టమ్ అంటారు. అంటే మెయిన్ ఎక్స్చేంజ్, చుట్టుపక్కల ఎక్స్చేంజ్ అన్నట్టు, ఎక్స్చేంజ్ టెలిఫోన్ ఎక్స్చేంజ్ అన్నట్టు, మెయిన్ స్టేషన్ సబ్ స్టేషన్స్ అంటారు కదా అలా. ఇక్కడ వచ్చేసి పెరిఫెరల్ నర్వస్ సిస్టమ్, అవి రెండు కాక చుట్టూ ఉన్నటువంటి నర్వస్ సిస్టమ్ ని పెరిఫెరల్ నర్వస్ సిస్టమ్ అంటారు. ఇది రెండు భాగాలుగా డివైడ్ అవుతుంది, సోమాటిక్ విజరల్. విజరల్ అంటే లోపల ఆర్గాన్స్ కి సంబంధించి, సోమాటిక్ అంటే ఔటర్ పార్ట్. అంటే సోమాటిక్ అంటే ఏంటంటే అవి అక్కడ ఏమి ఇంక్లూడ్ అవుతుంది, చర్మము, కండరాలు, ఎముకలు, జాయింట్స్ దగ్గరకు ఈ నర్వ్ సప్లై ఉంటుంది అనమాట, దాన్ని సోమాటిక్ అంటాం. ఇవి మోటార్ నర్వ్స్, సెన్సరీ నర్వ్స్ రెండు ఉంటాయి. మోటార్ నర్వ్స్, అవి సెన్సరీ నర్వ్స్ రెండు కూడా స్కెల్టల్ మజిల్స్ దాకా కూడా సప్లై ఉంటుంది. ఏది ఈ సోమాటిక్ అనేది, ఈ విజరల్, విజరా అంటే లోపల ఉన్నటువంటి ఆర్గాన్స్ అనమాట ఇది. ఇక్కడ ఇంకా ఏముంటుంది, ఇక్కడ సెన్సరీ డివిజన్ ఉంటుంది. అంటే అక్కడ ఏదైనా ప్రాబ్లం వచ్చింది అంటే పైకి పంపిస్తాయి, మళ్ళీ అక్కడి నుంచి వచ్చేటువంటి సిగ్నల్ ని, కమ్యూనికేషన్ ని కిందకి చేరుస్తాయి. ఇవి ఇంకా దేన్ని కంట్రోల్ చేస్తాయి అంటే విజరా అంటే ఈ హార్ట్ ని కంట్రోల్ చేస్తాయి, ఇంటర్నల్ ఆర్గాన్స్ అన్నిటిని, గ్లాండ్స్ ని, కార్డియాక్ మజిల్ ని, వీటన్నిటిని కూడా కంట్రోల్ చేస్తాయి అన్నమాట.
ఇంకా అంటే ఇంకా ఇదేం ప్రొడ్యూస్ చేస్తాయి విజరల్ నెర్వ్స్ అనేవి, అంటే హార్ట్ రేట్ గబగబా కొట్టుకోవడం కానీ, బ్రీతింగ్ ఫాస్ట్ గా తీసుకోవడం, అంటే మనం ఫిజికల్ గా ఎక్సర్సైజ్ చేసినప్పుడు ఏమవుతుంది, హార్ట్ రేట్ గబగబా హార్ట్ గబగబా కొట్టుకుంటుంది కదా మనం పరిగెత్తినా గబక్కన, ఆ బ్రీతింగ్ కూడా ఫాస్ట్ గా తీసుకోవడం, ఇదంతా కూడా ఈ విజరల్ పెరిఫెరల్ నర్వస్ సిస్టమ్ లో విజరల్ పార్ట్ ఆఫ్ ద నర్వ్స్ పనిచేస్తాయి అన్నమాట అవి. అంటే ఇప్పుడు వీడు ఫాస్ట్ గా ఎక్సర్సైజ్ చేస్తున్నాడు అని మళ్ళీ పైకి పంపిస్తాయి సిగ్నల్ ని, ఆ పై నుంచి మళ్ళీ కమ్యూనికేషన్ వస్తుంది ఏమని, దాన్ని బట్టి దాని తగ్గట్టుగా హార్ట్ రేట్ కొట్టుకోవాలని, రెస్పిరేషన్ ఫాస్ట్ గా తీసుకోవాలని. అప్పుడు ఈ విజరల్ నెర్వ్ విజరల్ పార్ట్ కి ఎఫెక్ట్ అయిన నెర్వ్ సప్లై అయ్యే నెర్వ్స్ వాటిని అలా చేసేలాగా చేస్తాయి అన్నమాట. ఎక్కడైనా కానీ కింద నుంచి సిగ్నల్ పంపించేది పైకి సెన్సరీయే, అంటే సెన్సేషన్ పంపించేది అని గుర్తుపెట్టుకోవచ్చు. మోటార్ అంటే పైనుంచి వచ్చిన సిగ్నల్ ని, అది పైనుంచి వచ్చిన కమ్యూనికేషన్ ని కిందకి ఆ పర్టికులర్ పార్ట్ దగ్గరికి చేర్చేవి మోటార్ నర్వ్సే. అది ఎప్పుడు కామనే అదనమాట విషయం. ఇంకా ఈ విజరల్ పార్ట్స్ ఉన్నాయి కదా, అదే వీటికి దీన్ని ఆటోనోమిక్ నర్వ్ సిస్టమ్ అంటారు. ఎందుకు అంటే మన దాంతో ప్రమేయం లేకుండా జరుగుతాయి అన్నమాట అవి, మనం ఇలా చేయాలి అనుకోకుండానే ఆటోమేటిక్ గా ఇన్వాలంటరీగా జరిగిపోతూ ఉంటాయి అవి. ఆటోనోమస్ యాక్టింగ్ ఇండిపెండెంట్లీ ఆఫ్ ద బాడీస్ కాన్షియస్నెస్. కొన్ని వాలంటరీ కంట్రోల్ కూడా ఉంటుంది కానీ కార్డియాక్ మజిల్ కార్డ్ హార్ట్ కొట్టుకోవడం, రెస్పిరేషన్ తీసుకునేలా చేయటం, ఇవన్నీ కూడా ఆటోనోమస్. సో ఈ విజరల్ అంటే ఇవి అన్నమాట, వీటి మీద పనిచేస్తుంది. ఇక్కడేమో చూడండి ఎలా ఇచ్చారో పెరిఫెరల్, ఇది సోమాటిక్ అనేదేమో ఇలాగా మజిల్స్ టెండన్స్ ఇవన్నిటి మీద పనిచేస్తుంది, అదనమాట విషయం. సో మనకి ఇక్కడి వరకు ఏం చెప్పుకున్నాం, నెర్వ్ సిస్టమ్ లో ఎన్ని పార్ట్స్, మెయిన్ మెయిన్ బ్రెయిన్ ఒకటి, స్పైనల్ కార్డ్, సెంట్రల్ నెర్వ్ సిస్టమ్ మెయిన్, అవి మెయిన్ ఎక్స్చేంజ్లు పార్ట్స్ కాంపోనెంట్స్. బ్రెయిన్ లో 12 పెయిర్స్ ఆఫ్ నెర్వ్స్ ఉంటాయి, అవి హెడ్ నెక్ ఫేస్ లోకి, హెడ్ అంటేనే ఫేస్ కూడా వస్తుంది కాబట్టి అక్కడ సప్లై ఉంటుంది నెర్వ్ సప్లై. స్పైనల్ కార్డ్ లోంచి వచ్చేటువంటి నెర్వ్స్ ఆ ట్రంక్ లింబ్స్ కి సప్లై ఉంటుంది. నెక్స్ట్ వచ్చేసి అవన్నీ 31 పెయిర్స్. ఒక క్రేనియల్ నెర్వ్స్ లో 10th నెర్వ్ వేగస్ నెర్వ్ మాత్రం ఇంటర్నల్ ఆర్గాన్స్ కి కూడా సప్లై ఉంటుంది. నెక్స్ట్ వచ్చేసి పెరిఫెరల్ నెర్వస్ సిస్టమ్, ఈ రెండు కాకుండా మిగతా చోటలతో ఉన్నటువంటి నెర్వస్ సిస్టమ్ ని పెరిఫెరల్ అంటాం, పెరిఫెరల్ అంటే చుట్టుపక్కల అన్నట్టు. అవన్ని రకాలు సోమాటిక్ విజరల్, సోమాటిక్ అంటే మజిల్స్ టెండన్స్ అన్నిటికీ సప్లై చేయబడేది, విజరల్ అంటే లో విజరల్ అంటే నా ఆర్గాన్ అనమాట, ఇది ఈ ఆర్గాన్స్ కి సప్లై చేయబడేది. ఇది మనం నేర్చుకున్నాం ఇంతవరకు, ఇంకా చాలా డెప్త్ ఉంటుంది, ఇంతవరకు చాలు మనకు ఇప్పుడు మనం చదువుకునే పర్టికులర్ డిసీజ్ కి ఇది సరిపోతుంది. సో ఇప్పుడు ఆ డీమైలినేటింగ్ పెరిఫెరల్ న్యూరోపతి ఒకసారి చదువుకుందాం. అంటే ఈ పీపీటీ కూడా నేను ఎంతవరకు అవసరమో అంతవరకే మ్యాటర్ పెట్టాను. ఈ పేషెంట్కి ఉన్నటువంటి జబ్బు ఏంటంటే క్రానిక్ ఇన్ఫ్లమేటరీ డీమైలినేటింగ్ పాలీన్యూరోపతి. ఇక్కడ చాలా నీట్గా ఎక్స్ప్లెయిన్ చేశారు చూడండి, సిఐడిపి క్రానిక్ ఇన్ఫ్లమేటరీ డీమైలినేటింగ్ పాలీన్యూరోపతి, అంటే ఇది షార్ట్ ఫామ్ లో నేమ్, ఈజ్ ఎన్ ఆటో ఇమ్యూన్ కండిషన్ దట్ ఎఫెక్ట్స్ ది మైలిన్ షీత్ అరౌండ్ యువర్ పెరిఫెరల్ నెర్వ్స్. ఇప్పుడు నెర్వ్స్ చుట్టూ, ఇప్పుడు బ్రెయిన్ చుట్టూ మెనింజెస్ అనే ఒక మెంబ్రేన్ ఎలా ఉంటుందో, నెర్వ్స్ కి ప్రతి నెర్వ్ కి చుట్టూ ఒక మైలిన్ షీత్ కవరింగ్ ఉంటుంది, దాని మైలిన్ షీత్ అంటాం అనమాట. సో ఆ పెరిఫెరల్ నెర్వ్స్ మాత్రమే ఉంటాయి, ఈ పెరిఫెరల్ నెర్వ్స్ చుట్టూ ఉండేటువంటిది అది ఎఫెక్ట్ అవుతుంది, ఆ షీత్ ఎఫెక్ట్ అవుతుంది అనమాట. ఈ జబ్బు మీనింగ్ ఏంటంటే అది, దిస్ కాజెస్ వర్సనింగ్ సిమ్టమ్స్ లైక్ మజిల్ వీక్నెస్. ఈ జబ్బు వలన ఈ విధంగా మైలిన్ షీత్ ఎఫెక్ట్ అవటం వలన మా కండరాల వీక్నెస్ వస్తుంది, అబ్నార్మల్ సెన్సేషన్స్ ఓవర్ అట్లీస్ట్ 8 వీక్స్, ఒక 8 వారాల లోపు ఇది డెవలప్ అయిపోతుంది.
సిఐడిపి ఈజ్ ట్రీటబుల్ బట్ ఇట్ కెన్ కమ్ బ్యాక్, అంటే ట్రీట్ క్యూర్ చేయవచ్చు, క్యూర్ కాదు ట్రీట్ చేయొచ్చు, కానీ అది మళ్ళీ వెనక్కి వచ్చే అవకాశం ఉంది, మళ్ళీ రిలాప్స్ అయ్యే అవకాశం, విచ్ మే రిక్వైర్ ఆన్ గోయింగ్ ట్రీట్మెంట్, అంటే ఇంకా అలా ట్రీట్మెంట్ కంటిన్యూ చేయాల్సి వస్తుంది కంటిన్యూస్ గా. సిఐడిపి ఈజ్ ఏ రేర్ న్యూరలాజికల్ కండిషన్ దట్ కాజెస్ వర్సనింగ్ ప్రోగ్రెసివ్ మజిల్ వీక్నెస్ అండ్ నమ్నెస్ అండ్ అదర్ సిమ్టమ్స్. ఇంకా ఏంటి, ఇది చాలా రేర్ గా వచ్చేటువంటి నెర్వస్ కండిషన్, ఇది నెమ్మదిగా జబ్బు ప్రోగ్రెస్ అవుతూ వర్సన్ కండిషన్ లోకి వెళ్ళిపోతుంది, మస్కులర్ వీక్నెస్ కానీ తిమ్మిరెక్కిపోవటం ఇలా సిమ్టమ్స్. అయితే బ్రేకింగ్ డౌన్ ద నేమ్ ఆఫ్ ద కండిషన్, అంటే ఈ పేరు ఎందుకు ఎందుకు పెట్టారు, ఈ పేర్లకి ఈ జబ్బుకి ఉన్న రిలేషన్ ఏంటి చెప్తారు. క్రానిక్ కదా మనం చెప్పుకుంది ఏంటి, క్రానిక్ ఇన్ఫ్లమేటరీ డిమెలినేటింగ్ పాలీ న్యూరోపతి కదా అసలు జబ్బు పేరు. క్రానిక్ అంటే చాలా నాళ్ళుగా మనకు ఉన్నటువంటిది అనే మీనింగ్ మనకు ఆల్రెడీ తెలుసు, క్రానిక్ డిసీజ్ అని చదువుతాం కదా. క్రానిక్ మీన్స్ లాంగ్ టర్మ్. సిఐడిపి స్లోలీ డెవలప్స్ ఓవర్ అట్లీస్ట్ 8 వీక్స్, 8 వారాల్లో నెమ్మదిగా డెవలప్ అవుతుంది. ఇట్ కెన్ ఆల్సో ఇంప్రూవ్ అండ్ దెన్ కమ్ బ్యాక్ ఓవర్ ద కోర్స్ ఆఫ్ మంత్స్ ఆర్ ఇయర్స్. ఇది నెమ్మదిగా దాంట్లో నుంచి బెటర్ అయ్యి మళ్ళీ కొన్ని నెలల్లో కానీ కొన్ని సంవత్సరాల్లో కానీ వెనక్కి రావచ్చు. నెక్స్ట్ క్రానిక్ ఇన్ఫ్లమేటరీ. ఇన్ఫ్లమేటరీ అంటే మీకు తెలిసిందే, రీసెర్చర్స్ థింక్ సిఐడిపి హ్యాపెన్స్ డ్యూ టు ఇష్యూస్ విత్ యువర్ ఇమ్యూన్ సిస్టమ్, స్పెసిఫికల్లీ ఏ టైప్ ఆఫ్ ఆటో ఇమ్యూన్ అటాక్ ఇది. దిస్ కాజెస్ ఎక్సెసివ్ ఇన్ఫ్లమేషన్ దట్ డ్యామేజెస్ యువర్ పెరిఫెరల్ నెర్వ్స్. ఈ ఇన్ఫ్లమేషన్ వల్ల, ఈ ఇన్ఫెక్షన్ వల్ల పెరిఫెరల్ నెర్వ్స్, ఇందాక చెప్పుకున్నాం కదా పెరిఫెరల్ నెర్వ్స్ అంటే అవి డ్యామేజ్ అవటం వల్ల అది డ్యామేజ్ అవుతాయి అన్నమాట. అదే కదా చెప్పారు పైన కూడా మైలిన్ షీత్ అనేది ఎఫెక్ట్ అవుతుందని, పెరిఫెరల్ నెర్వ్స్ ఉండేటువంటి ద నెర్వ్స్ అవుట్ సైడ్ ఆఫ్ యువర్ బ్రెయిన్ అండ్ స్పైనల్ కార్డ్. అది ఆయన ఎక్కడ ఇచ్చేసారు పెరిఫెరల్ నెర్వ్స్ అంటే ఏంటి, బ్రెయిన్ స్పైనల్ కార్డ్ కాకుండా బయట ఉండేటువంటి నెర్వ్స్ ఎఫెక్ట్, అక్కడ వచ్చేటువంటి ఇన్ఫ్లమేషన్ ఈ కండిషన్ కాబట్టి ఇన్ఫ్లమేటరీ అని పెట్టారు. డిమైలినేటింగ్ డి అంటే తొలగించబడి, డిఆక్టివేషన్ అంటాం కదా మనం, డిఆక్టివేట్ అయింది అంటే యాక్టివేషన్ పోయింది అని అర్థం. అలాగే ఇక్కడ సేమ్ డిమైలినేటింగ్, మైలినేటింగ్ అంటే మైలిన్ షీత్ కదా, అంటే ఆ నెర్వ్ ఉన్నటువంటి షీత్ డిమైలినేటింగ్ అంటే పోవడం వల్ల, అంటే అక్కడ చూడండి ద ఇన్ఫ్లమేషన్ స్పెసిఫికల్లీ ఎఫెక్ట్స్ ది మైలిన్ షీత్ ఆఫ్ యువర్ నెర్వ్స్. దిస్ ఈజ్ ప్రొటెక్టివ్ స్లీవ్ షీత్ దట్స్ ర్యాప్డ్ అరౌండ్ ఈచ్ నెర్వ్ సెల్. నెర్వ్ సెల్ న్యూరాన్ అంటాం, ఆ న్యూరాన్ చుట్టూ కవర్ చేయబడి, కప్పబడి కవర్ చేయబడి ఉంటుంది, చుట్టబడి ఆ షీత్, అది ఎఫెక్ట్ అవుతుంది. అది ఇప్పుడు మనకి బ్రెయిన్ కి మెనింజెస్ ఎలాగా ఏమంటారు, లంగ్స్ కి ప్లూరా ఎలాగా ప్రొటెక్టింగ్ లేయరో, ఇక్కడ ఈ మైలిన్ షీత్ అలాంటిది అనమాట నెర్వ్స్ కి, అది ఎఫెక్ట్ అవుతుంది. డిమైలినేషన్ రిఫర్స్ టు డిస్ట్రక్షన్ ఆఫ్ ద మైలిన్ షీత్ అనమాట, అందుకని డిమైలినేటింగ్. పాలిన్యూరోపతి, దిస్ ఈస్ ద మాల్ ఫంక్షన్ ఆఫ్ మెనీ పెరిఫెరల్ నెర్వ్స్ త్రూ అవుట్ యువర్ బాడీ. సరే పెరిఫెరల్ నెర్వ్స్ ఎక్కడుంటాయి, బాడీ అంతా ఉంటాయి కదా, అంతే కదా, అవన్నీ అవి మాల్ ఫంక్షన్ అంటే ఫంక్షన్ సరిగా చెయ్యకపోవటం వల్ల. అంటే పాలీ మీన్స్ మెనీ కదా, న్యూరోపతి ఈజ్ ద అంబ్రిల్లా టర్మ్ ఫర్ ఎనీ కైండ్ ఆఫ్ డ్యామేజ్ టు యువర్ పెరిఫెరల్ నెర్వ్స్. న్యూరోపతి కెన్ కాజ్ మెనీ ఇష్యూస్ ఇంక్లూడింగ్ మజిల్ వీక్నెస్, అబ్నార్మల్ సెన్సేషన్స్ లైక్ నంబ్నెస్, పారస్థీషియా. అంటే ఈ న్యూరోపతి అంటే ఏంటి, అంటే ఈ పెరిఫెరల్ నెర్వ్స్ కి ఏ రకమైనటువంటి డ్యామేజ్ డిస్టర్బెన్స్ వచ్చినా దాన్ని దాన్ని న్యూరోపతి అంటాం. పాలీ అంటే నెంబర్ ఆఫ్ నెర్వ్స్ ఎఫెక్ట్ అవ్వటం అనమాట, దానివల్ల వచ్చినటువంటి సిమ్టమ్స్ మజిల్ వీక్నెస్, అబ్నార్మల్ సెన్సేషన్స్ లైక్ నంబ్నెస్. సో అందుకని ఇది దీర్ఘకాలంగా ఉన్నటువంటి ఇన్ఫ్లమేటరీ కండిషన్ వలన మైలిన్ షీత్ ఎఫెక్ట్ అయ్యి అది డిస్ట్రక్ట్ అయిపోవటం వలన వచ్చినటువంటి పెరిఫెరల్ నెర్వ్స్ ఎఫెక్ట్ అయ్యి దాని వల్ల వచ్చినటువంటి సిమ్టమ్స్ ని సిఐడిపి అంటారు. ఇప్పుడు ఎంత నీట్ గా వాళ్ళని ఎక్స్ప్లెయిన్ చేశారు. నెక్స్ట్ సిమ్టమ్స్ అండ్ కాజెస్. ద సిమ్టమ్స్ ఆఫ్ సిఐడిపి కెన్ వేరీ బేస్డ్ ఆన్ ద వేరియంట్ టైప్, బట్ ద మోస్ట్ కామన్ సిమ్టమ్ ఈజ్ మజిల్ వీక్నెస్ దట్ గెట్స్ వర్స్ ఓవర్ అట్లీస్ట్ 8 వీక్స్. యూజువల్ గా 8 వీక్స్ పడుతుంది. ఇట్ టిపికల్లీ ఎఫెక్ట్స్ ది మజిల్స్ ఇన్ ద ఫాలోయింగ్ ఏరియాస్ టిపికల్లీ ఈక్వల్లీ ఆన్ బోత్ సైడ్స్ ఆఫ్ యువర్ బాడీ. యూజువల్గా ఇది మజిల్స్ని ఎఫెక్ట్ చేస్తుంది, అది ఏ ఏరియాస్లో అంటే
రెండు వైపులా కూడా ఎఫెక్ట్ చేస్తుంది. ఏ ఏరియాస్ లో మెయిన్ గా అంటే హిప్స్ అండ్ థైస్, 20 తొడ, షోల్డర్స్ అండ్ అప్పర్ ఆర్మ్స్, హ్యాండ్స్, ఫీట్, ఇవి ఈ పార్ట్స్ మెయిన్ ఎఫెక్ట్ అవుతాయి అనమాట. అక్కడ ఈ మజిలర్ వీక్నెస్ కానీ, నంబ్నెస్ కానీ, పారాసీషియా అంటే అక్కడ స్పర్శ లేనట్టుగా అయిపోవడం కానీ, ఇలా ఉంటుంది పారలైజ్డ్ కండిషన్ లాగా ఈ పార్ట్స్ లో ఎక్కువ ఉంటుంది. అదర్ సిమ్టమ్స్, ఇంకా మిగతా సిమ్టమ్స్ ఏముంటాయి ఈ జబ్బుకి అంటే, లాస్ ఆఫ్ మజిల్ మాస్ ఇన్ ఎఫెక్టెడ్ మజిల్స్, మస్క్యులర్ అట్రోఫీ అంటే ఏంటంటే అక్కడ కండరం అనేది చిక్కిపోతుంది ఆ పర్టికులర్ పార్ట్ దగ్గర. ఆ ఏ మజిల్ అయితే ఎఫెక్ట్ అయిందో అది చిక్కిపోతుంది అనమాట, సన్నగా అయిపోతుంది, ఎండిపోతుంది. టింగ్లింగ్ ప్రిక్లీనెస్ ఆర్ నమ్నెస్ ఇన్ యువర్ ఫింగర్స్ అండ్ టోస్. పూర్ణానందం గారు మీరు మ్యూట్ చేసుకోవాలి. టింగ్లింగ్ ప్రిక్లీనెస్, ఆ టింగ్లింగ్ సెన్సేషన్, ఆ గుచ్చుతున్నట్టుగా, ఆ తిమ్మిరెక్కినట్టుగా ఉంటాయి చేతులు, వేళ్ళు, కింద కాళ్ళ వేళ్ళు. డిఫికల్టీస్ విత్ బ్యాలెన్స్ అండ్ కోఆర్డినేషన్, బాడీని బ్యాలెన్స్ చేయటము, ఆ కోఆర్డినేషన్ అనేది పోతుంది అనమాట. క్లమ్జీ క్లమ్జింగ్, ఆక్వర్డ్ గా ఉంటుంది నడక. లాస్ ఆఫ్ మొబిలిటీ, మూమెంట్ పోతుంది. లాస్ ఆర్ ఎందుకంటే మస్క్యులర్ ఎఫెక్ట్ కదా, అది మజిల్స్ అవి ఎఫెక్ట్ అవుతాయి కాబట్టి. లాస్ ఆర్ వీకనింగ్ ఆఫ్ డీప్ టెండాన్ రిఫ్లెక్సెస్. రిఫ్లెక్సెస్ గురించి కూడా నేను మళ్ళీ చెప్తాను ఒకసారి, కొన్ని రిఫ్లెక్సెస్ మనం నేర్చుకుని తీరాల్సి ఉన్నాయి. మా కాలేజ్ డేస్ లో అయితే నీ హ్యామర్ యూజ్ చేయటము ఇవన్నీ రిఫ్లెక్సెస్ చెప్పారు, అది నేను మీకు అది కూడా ఒకసారి చెప్తాను. ఈ లాస్ ఆర్ వీక్నింగ్ ఆఫ్ డీప్ టెండన్ అంటే టెండన్ చెప్పాను కదా, డీప్ గా ఉన్నటువంటి ఆ టెండన్ ఆ స్ట్రెచ్ చేయటం అంటే మజిలు స్ట్రెచ్చింగ్ అంటే చాపటం, ఆ రిఫ్లెక్సెస్ పోతాయి అనమాట, వీక్ అయిపోతాయి. న్యూరోపతిక్ పెయిన్, న్యూరలాజికల్ పెయిన్ ఉంటుంది అనమాట. నెక్స్ట్ వచ్చేసి, ఇన్ రేర్ కేసెస్ యు మే ఆల్సో ఎక్స్పీరియన్స్, రేర్ కేసెస్ లో ఈ సిమ్టమ్స్ ఉంటాయి. ఇందాక చెప్పుకున్నవన్నీ మెయిన్ గా ఉండేటువంటివి అనమాట. ఇప్పుడు రేర్, డిఫికల్టీ స్వాలోయింగ్, డిస్ఫేజియా అండ్ వీక్నెస్ అబోవ్ యువర్ నెక్ అంటే మింగడం కష్టంగా ఉంటుంది. అక్కడ మజిల్స్ నెర్వ్స్ ఎఫెక్ట్ అవడం వల్ల వీక్నెస్ ఉంటుంది నెక్ దగ్గర. డబుల్ విజన్, రెండు రకాల ఒక బొమ్మ రెండు రెండుగా కనిపిస్తుంది. ఇవి రేర్ గా ఉంటాయి అనమాట. దీస్ సిమ్టమ్స్ మే చేంజ్ ఇన్ సివియారిటీ ఓవర్ టైమ్, దే మే కమ్ ఆన్ స్లోలీ ఆర్ ర్యాపిడ్లీ అండ్ సమ్ టైమ్స్ కమ్ అండ్ గో ఓవర్ టైమ్. ఇది అనమాట అంటే అవి స్లోగా సివియారిటీకి వెళ్ళచ్చు, ప్లస్ స్లోగా డెవలప్ అవ్వచ్చు, ఫాస్ట్ గా డెవలప్ అవ్వచ్చు. ఈ సిమ్టమ్స్ ఒక్కోసారి వచ్చి పోవచ్చు అనమాట. కాజెస్, కారణాలు ఏంటంటే పెద్దగా చెప్పలేము అని చెప్తారు. రీసెర్చర్స్ బిలీవ్ హ్యాపెన్స్ బికాస్ ఆఫ్ ఇష్యూస్ విత్ యువర్ ఇమ్యూన్ సిస్టమ్ లో ప్రాబ్లమ్స్ వల్ల రావచ్చు అని చెప్తారు. ఫర్ అన్నోన్ రీజన్స్ యువర్ ఇమ్యూన్ సిస్టమ్ సీస్ మైలిన్ యాజ్ డేంజరస్ అండ్ అటాక్స్ ఇట్. ద మైలిన్ షీత్ ఈజ్ ప్రొటెక్టివ్ లేయర్ అండ్ అరౌండ్ యువర్ నెర్వ్ సెల్స్. ఈ ఆటోఇమ్యూన్ డిసీజెస్ కొంచెం చికాకే పెడతాయి అంటే ట్రీట్మెంట్ కి లొంగడం చాలా కష్టం. లొంగినట్టుండి మళ్ళీ వెనక్కి వచ్చేస్తూ ఉంటాయి. అలోపతిలో అయితే చాలా వరకు ఫెయిల్ అయిపోతూ ఉంటాయి. సో మనం కూడా ఇక్కడ ఇటువంటి డిసీజెస్ ట్రీట్మెంట్ చాలా జాగ్రత్తగా చేస్తే మాకు సక్సెస్ అయ్యే ఛాన్సెస్ ఉంటాయి. ఆ మైలిన్ షీత్ ఏదైతే ప్రొటెక్ట్ చేస్తుందో నెర్వ్స్, అవి ఎఫెక్ట్ అవడం వల్ల వస్తాయని చెప్తున్నారు. ఇట్ ర్యాప్స్ అరౌండ్ ది నెర్వ్ యాక్సాన్. అంటే యాక్సాన్ అంటే ఏంటంటే ఇందాక చూపించాను కదా, ఒక చిన్న హెడ్ లాగా ఉండి తోకలా ఉంటుంది. ఆ తోకలా ఉన్నదాన్ని యాక్సాన్ అంటారు అనమాట. ఆ మైలిన్ షీత్ ఎలోస్ ఎలక్ట్రిక్ ఇంపల్సెస్ టు ఎఫిషియంట్లీ ట్రావెల్ అలాంగ్ యువర్ నెర్వ్స్. ఆ మైలిన్ ఈజ్ డ్యామేజ్ ఆర్ రిమూవ్డ్, ఇట్ స్లోస్ డౌన్ ఆర్ లూజెస్ దీస్ ఎలక్ట్రిక్ ఇంపల్సెస్. ఈ మైలిన్ షీత్, ఈ మైలిన్ ఏం చేస్తుందంటే ఆ ఎలక్ట్రిక్ ఇంపల్సెస్ ని చాలా ఎఫిషియంట్ గా ఈ నెర్వ్స్ ద్వారా ఫాస్ట్ గా ట్రావెల్ అయ్యేలా చూస్తుంది. ఈ మైలిన్ షీత్ ఎఫెక్ట్ అవటం వల్ల, డ్యామేజ్ అవటం వల్ల కానీ, రిమూవ్ చేయబడిపోవడం వల్ల, మొత్తానికి పోవడం వల్ల కానీ, ఆ నెర్వ్ ఇంపల్స్ అనేది, సిగ్నల్ అనేది స్లోగా వెళ్తుంది అనమాట, లేదా ఒకసారి వెళ్లకుండా కూడా ఉంటుంది అనమాట. అందుకనే ఈ నంబ్నెస్ ఇవన్నీ, మస్కులర్ వీక్నెస్ ఇవన్నీ వస్తాయి. అండ్ ద మెసేజెస్ మే నెవర్ రీచ్ దేర్ ఇంటెండెడ్ డెస్టినేషన్ అంటే ఈ మైలిన్ షీత్ ఎఫెక్ట్ అవటం వల్ల వెళ్ళాల్సిన ప్లేస్ కి ఆ మెసేజ్, ఆ బ్రెయిన్ కో స్పైనల్ కార్డ్ మెసేజ్ పాస్ అవటం అనేది ఉండదు. దిస్ కాజెస్ సిమ్టమ్స్ ఆఫ్ సిఐడిపి. ఇన్వెస్టిగేషన్స్, ఇది ఎలా కనుక్కుంటామండి అంటే ఇది ఒకటి చెప్పి క్లోజ్ చేస్తాం. టెస్ట్ దట్ కెన్ హెల్ప్ కన్ఫర్మ్ సిఐడిపి
అండ్ ఆర్ రూల్ అవుట్ ద అదర్ పాసిబుల్ కాజెస్ ఆఫ్ యువర్ సిమ్టమ్స్ ఇంక్లూడ్. అక్కడ మనం ఏం చేయించవచ్చు అంటే ఎలక్ట్రోమయోగ్రఫీ, ఈఎంజి, నెర్వ్ కండక్షన్ టెస్ట్లు అని ఉంటాయి. అవి ఏంటంటే దీస్ టెస్ట్ ఇవాల్యుయేట్ ది హెల్త్ అండ్ ఫంక్షన్ ఆఫ్ యువర్ స్కెల్టల్ మజిల్స్ అండ్ ద నెర్వ్స్ దట్ కంట్రోల్ దెమ్. ఇది కొన్ని టెస్ట్లు ఉంటాయి, ఇవి చేస్తామన్నమాట. దే స్పెసిఫికలీ లుక్ ఫర్ డిమైలినేషన్ చేంజెస్ లైక్ స్లోయింగ్ ఆర్ బ్లాక్స్ ఇన్ నెర్వ్స్ టు డిస్టింగ్విష్. ఈ పర్టికులర్ టెస్ట్ ద్వారా అది కనుక్కోవచ్చు. నెక్స్ట్ స్పైనల్ ట్యాప్ అంటే లంబార్ పంక్చర్, అంటే అక్కడికి సిరంజ్ ద్వారా అది తీసి టెస్ట్ చేస్తారు కదా, నీడిల్ లోపలికి ఇన్సర్ట్ చేసి లోవర్ బ్యాక్ దగ్గర, అదొక దాని వల్ల కూడా కనుక్కోవచ్చు అని చెప్తున్నారు సిఎస్ఎఫ్ తీసి. నెక్స్ట్ వచ్చేసి ఎంఆర్ఐ స్కానింగ్. నెక్స్ట్ బ్లడ్ టెస్ట్లు, కొన్ని బ్లడ్ టెస్ట్లు కూడా. ఏంటవి అంటే డయాబెటీస్, విటమిన్ డెఫిషియన్సీస్, థైరాయిడ్ డిసీజ్, హెచ్ఐవి, లింఫోమా, ఇటువంటి ఉన్న వాటిల్లో ఈ న్యూరోపతి అనేది ఎక్కువగా వచ్చే అవకాశం ఉంటుంది. ఇవి కూడా మనం ఒకసారి చెక్ చేయించుకోవాలని చెప్తున్నారు. దే మే ఆల్సో చెక్ ఫర్ సర్టన్ యాంటీబాడీస్ దట్ హ్యావ్ బీన్ లింక్డ్ టు సిఐడి. నెక్స్ట్ నెర్వ్ బయాప్సీ, రేర్ కేసెస్ లో ఈ నెర్వ్ బయాప్సీ కూడా చేస్తారు ఎవిడెన్స్ డిమైలినేషన్ ఉందా లేదా అంటారు. మనకి ఏంటంటే ఈ జబ్బు పేరు, ఇది ఎలా ప్రోగ్రెస్ అవుతుంది ఏంటి అనేది మనకు ఒక ఐడియా ఉండటం అవసరమే గాని, ఈ జబ్బుని బట్టి మనం మందు వేయం కదా. కాన్స్టిట్యూషనల్ గా వేసినప్పుడే మనకి బెటర్మెంట్ వస్తుంది. ఇక్కడ బుజ్జి గారు ఏం చేశారు, ఎక్కువ చెప్పేది ఏం లేదండి, ఒక 2 నిమిషాలు అని చెప్పేసి క్లోజ్ చేసేస్తాను. ఈ మా బుజ్జి గారు ఇంత పెద్ద జబ్బు ఉన్నది అని చెప్పేసి బుజ్జి గారు ఏమి మందు ఏమి మార్చలేదు చూడండి ఒకసారి, దాన్ని బట్టి ఈయన మందు వేయలేదు. బుజ్జి గారి కేస్86 అనుకుంటా కదా. అవునండి. దీంట్లో బుజ్జి గారు కోలోసింత్ వేశారు. అయితే ఇది కోలోసింత్ ఫస్ట్ వేసింది ఎందుకంటే ఆవిడ సిమ్టమ్స్ కోలోసింత్ కి ఇండికేట్ అవుతున్నాయి, ప్లస్ ఎక్యూట్ గా ఆవిడ చాలా సఫర్ అవుతున్నారు చూడండి. ఇటువంటి కేసెస్ మనం ట్రీట్ చేసేటప్పుడు కొన్ని కొన్ని సార్లు మనం డైరెక్ట్ గా ఈ కాన్స్టిట్యూషన్ డ్రగ్ బట్టి కాకుండా చూడండి. ఈయన ఆ మెంటల్ సిమ్టమ్, ఆ వెక్సేషన్ చిన్నప్పుడు ఇవి చూడండి కింద మెంటల్ సిమ్టమ్స్ 9th పాయింట్లో చిన్నప్పుడు కోపం వచ్చేదని చెప్పింది ఆవిడ, బాగా కోపం ఉండేది. అది వరకు ఆ చిన్నతనంలో ఆవిడ బాగానే ఎక్స్ప్రెస్ చేసేసేది ఆ కోపం. అయితే ఆ తర్వాత ఏమైంది, ఆవిడ పెద్ద అయిన తర్వాత ఆ కోపం అనేది తగ్గించుకొని లోపల లోపల సప్రెస్ చేసుకుంటాం మొదలుపెట్టింది ఇవిడ కదా. ఇక్కడ ఈ సిమ్టమ్ బట్ ఆఫ్టర్ సీయింగ్ పర్టికులర్ 3-4 డేస్ షీ ఫర్గెట్స్ ఇట్. అండ్ లోపల ఆవిడ ఈ పర్టికులర్ పాయింట్స్ అవుతున్నప్పుడు ఆ లోపల ఆ ఇండిగ్నేషన్, వెక్సేషన్ అనేది బాగా కనిపిస్తుంది. అప్పుడు ఏమవుతుంది, షీ బికమ్స్ రెస్ట్లెస్. ఇవన్నీ కూడా కోలోసింత్ లో ఉంటాయి, అంటే కోలోసింత్ లోకి లీడ్ చేసింది ఆవిడ ఈ వెక్సేషన్. ఇవన్నీ కూడా దేన్ని ఎఫెక్ట్ చేసినాయి, నెర్వస్ సిస్టమ్ ని ఎఫెక్ట్ చేసినాయి. కాబట్టి బుజ్జి గారు ఫస్ట్ ఏం చేశారు, కోలోసింత్ ఇచ్చారు ఈవిడికి, కోలోసింత్ ఇచ్చారు. నెక్స్ట్ 200 రిలీఫ్ వచ్చింది. తర్వాత రిలీఫ్ అది అది కొంతవరకు కూడా కాన్స్టిట్యూషన్ తో కూడా పనిచేస్తుంది. అది ఆ మెంటల్స్ బేస్ చేసుకుని అన్నిటి కలిపి వేసారు కదా, అందుకనే ఆవిడకి అంతకుముందు తగ్గిపోయినటువంటి ఇరప్షన్స్ వచ్చాయి. తర్వాత మళ్ళీ అది రిపీట్ చేశారు. తర్వాత డయాస్కోరియా కూడా ఏదో అటువంటి కండిషన్, ఈ పెయిన్స్ కి సంబంధించి వేసి ఉంటారు అక్యూట్ లో. నెక్స్ట్ వచ్చేసి నక్స్వామిక. నక్స్వామిక అనేది తనకు కాన్స్టిట్యూషనల్ సిమ్టమ్, కాన్స్టిట్యూషన్ డ్రగ్ లాస్ట్ కి వేశారు ఆయన. అంటే ఆ చిన్నతనంలో ఆవిడకి మామూలుగా ఆవిడ స్ట్రైట్ ఫార్వర్డ్, ఏమన్నా అంటే ఊరుకునేది కదా తను తప్పు లేకుండా, అంటే ఆ అగ్రెసివ్ నేచర్ అని ఉండేది. ఇప్పుడు కొన్ని సిచ్యువేషన్స్ వల్ల ఆవిడ అలా అయింది తప్ప ఒరిజినల్ నేచర్ అదనమాట ఆవిడ నేచర్. మళ్ళీ చూడండి, షీ లైక్స్ టు డూ హర్ వర్క్ క్లీన్ అండ్ నీట్, ఇవన్నీ కూడా మనకి
నాకు స్వామి గారు ఇండికేట్ చేస్తున్నాయి. షీ బికమ్స్ నెర్వస్ వై విత్ ఎల్డర్స్ హౌస్ ఆల్సో షీ డజంట్ వాంట్ టు టాక్ ఇన్ ఫ్రంట్ ఆఫ్ ఎల్డర్స్ షీ ప్లాన్స్ ఎవ్రీథింగ్ అండ్ ఇఫ్ హర్ ప్లాన్ ఫెయిల్స్ షీ గెట్స్ టెన్షన్ ఇవన్నీ కూడా నక్స్వామి కాని ఇండికేట్ చేస్తాయి. అందుకని ఆ నక్స్వామిక లాస్ట్ లో వేశారు ఇంకా మళ్ళీ రాకుండా. అదేనమాట, అంటే ఎంత బెటర్మెంట్ వచ్చింది చూడండి, అంత పెద్ద జబ్బుని మనం ఇంతసేపు చదువుకున్నాం దాన్ని చాలా సింపుల్ గా నీట్ గా ట్రీట్ చేశారు బుజ్జి గారు. నాకు అర్థమైనది అయితే ఇది. రాజశేఖర్ చెప్తాను అంటే నెక్స్ట్ క్లాస్ ఆపుతాను. శీతల్ రెడ్డి గారు ఓ వాస్ది ఉండు. స్వస్తి ప్రజాభ్య పరిపాలయంత న్యాయేన మార్గేన మహీ మహీస గో బ్రాహ్మణేభ్య సోమస్త నిత్యం లోకా సమస్త సుఖినో భవంతు లోకా సమస్త సుఖినో భవంతు లోకా సమస్త సుఖినో ఓం శాంతి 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 వాసుదేవ వాసుదేవ వాసు